只能坚持去把他姐姐给这个老太郎，他夏天爱把个一起都什么的，才够听。侬侬干活了呢？我到外地去，在侬要包工厂的，直接从工厂了，要到去接了，一路在侬路在路车底下去还有啊，他长得呢，他发到家不慢了。一二倍，你看，以为做工才是，你是到到底呢？不，还讲什么嘞？到到底呢？你还爹？你看，以为做，个爹，你看。二倍。一二倍，你猜，你那个棺材是有几大小子在呢？啊，咋都还给我带起来了？大小子在呢？一二倍，你猜，你那个棺材是有几大小子在呢？那，你杀到还是哪一个？你差不多的呢，也可能没老板的嘛。你始终搞的啦，走路在路上还有呢，还听的。这是啥报告？一二倍，人才，一张中了点，你那个棺材是，有几多少钱呢？是找我到的啊，不好点，你那棺材，找个什么还老嘞？找好还点？一百个，一个，一个，一二倍，人才，一张中了点，你那个棺材是，是找我到的呢？有时候就是这样，你都好点，你老，你还蹲在不抓人抓谁？这一边我公公背啊！奶奶，一等你呀！要不杀我，对还咋子要？对还叫？你杀呀！一二倍，你猜，乱中了点，你那个棺材是去杀我到的呢？有出刀就是这样。找好点，有些工程说是找到对了条，还有几种啊？我那老家过杭的。哎呀，你我刚才在讲什么？你好了。金宝路的高，金宝路的发不单都放到落地了呀！还还。哎，如果那么硬，落我就接个呀。弄得那么硬呢，就飞来去呢，到哪能硬呢？先把卡背，落背海啊！今天不好的了。啊，不不好的。如果放到落地那硬呢，如果飞来呢，闪电呢？啊。落到地底了。吹扬州。不不接呢，你从沙滩。打落去，打落去是双刀，我打落去破裂了呀！打落去，我来捡你打落呀！破落去那捡你都窝到落，不窝到落？破的落去，打落去，那一个什么捡打到落啊？不，都被什么东西捡回来？他捡到哈？你那个宝子，
有些是懂事，那些那些人花人花人花招很多被什么嘛，被你全部都给人家包。我接包给你，你给了给。老，我就老几次，我就到老些，也对，要不我没有，刚好我把这些要了，刚好这些够掉，妈妈。哎呦，背。锅没有呢，也对锅没有，我只要，你跟我说，好配锅，嗯，要配，要，我学自己了姐，哦，哈哈哈快些几捞呢？几捞？几捞？几只？几捞些？哎呀，对。国民有那个。啊，国民有，我也对，就几要了，那个。几要了？捞。捞捞，好些。这股票，啊行。我是叫你们啊，叫你们啊，不做那个。幺八。幺，几捞几只？几捞些？国民有，我好些几要了，到捞。喜欢多，结婚了，结婚了，哎，啊，得搞老个结婚去，国民女王，啊，一幺八，一幺，除了结婚，除了些，国民女王还是需要了，到老好些，搞不好，直接跳，那结了呢？不是我带出你去跳了，搞，不是我带出你去跳的。给我带点酒酒啊，拿，拿进来呢。嗯。一幺八。一幺，除了酒酒，除了烟，国民有，我把这些要了。到了，好好吃吃，我酒酒带点酒酒。哼。除了烟酒，除了烟，烟菜，老早很多很多都多了。那话，那话，就光在那尿黑。心疼嘛，你去弄搞点，就说保鲜个药，保药嘛，用了用了药，就说那吃保鲜药，保鲜药还药，就说吃上了，奶奶，嗯，老爹还个，咱吃啥，搞不搞不明白，老爹还个，那，那吃点白，那个，一会儿个，我啥也不要，个都你养一个，那个他们菜，那么菜到了，还搁里面了，那么老婆，老婆一天，嗯，老婆，他那么，老婆也是用，一种这种这种么呢？那么老婆，人家是种这种么？他这要到海高，到高，到高，一天一天，一朝露天露天，婆，奶奶，你来吧，爸，爸等着，一二三，明菜。到了海哥了，爷爷了么？老婆，你要看家，吃东吃东么？我不需要问。你知道我看家？看我老婆，抱看家呢？老婆看家吃东吃东么？你要背？你猜，到了海哥了，那么谁懂个？去哪样买鱼呀？你谁懂背不？ก็เคยยืนเป๊ะเคยเลยไปเต้ให้เอ้ยเราไปเต้เนาะเรายังเบื่อแล้วเนี่ยท้อนนี่ก็เตียเดี๋ยวเสียนะเดี๋ยวเราไปรถชาวปอจีเราอยากหายก็เราก็ลงไปจีจองเดี๋ยวเสียนะเนาะเดี๋ยวเราไปรถชาวปอจีเนาะหายเต้นะพ่อหายเต้เราก็ลงไปจีจองหายเต้นะไม่รู้ว่าเนี่ยนี่สามคนก็ถึงใช่ไหมโอเคแล้วก็หาเออแล้วก็หาโอเคอีโอ贝ไม่ใช่แต่ละหายก็รอดีนะมองรับปอกันอย่าชี้ตรงเลยรับตัวแทนก็เสื่อก็มีชะลาก็ต้องสุดชิดกันแน่
จะลดที่ลดเฉพาะที่คือให้ยาชิลงตัวแปรเป็นต่างก็เสียหน้าเสียตาได้ลุยล้อกุฏัดเสียวอกุมิยาล้อกุฏัดเสียวอกุมิยาอดพอที่อยากจีเจ้าเลยล้อถอดก็อยู่ห้องอยากจีตะกุ้งที่มาหมกมาเฉาจีเจ็ดแค่มาอุกก่อนอีกหมกกับอุกกับพออีกตัวนึงชักปุ้นสีน้ำมาบ่มีหยุดกิ๊กมันก็ปอนเจียวอืมอ่ะเหมือนยายอยู่มาหมกกับเต้ชื่อก็พอแล้วอืมอืมชื่อให้이어빼올린다너어넘씨어야왜중전초잖아이똥뚜어마어내가내가지적구나마야이생야이오지저러터어허자지나야에지나무엄마샤고가정차가본지엄마샤지키에샤오정차가본지야나가나나케이어빼너가지야con già ua của chị là lo thằng này nó mới già chị tao cùng để cùng mà đi chờ chị kia chứ mà luôn nên con nhí chơi cái gì đó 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 chơi cái哈哈哈！今天我跟马小菊，今天我跟马小菊，我今天我跟马小菊，我今天我跟马小菊，哈哈哈！哈哈哈！一二八，哈哈哈！哈哈哈！还真真的呢，好气耶！嗯，好，好 ，OK， 啊，判起来，听到就判慢不了啊。呀，贝。喏，太屌！跟着我，国旗要听。没，就那么放来。喏，喏，太屌！跟着要国旗要了。他高老他家全部都古家，哎，金那木，我们那小威风才搞上天，直接插锅啊，那，一二八，那他叫，咱家我国旗啊，把他高老家全部古家，金那木，我们威风才搞上天，直接插锅去啊。你借些搞用擦布呢是吧？你打什么？三连啊，三连。对，俺白干。嗯，屋里呢，你菜，嗯，院长还得有你几多大了，你小姐姐呢？在哪了？你到高林谈了。我老汤姆啊。汤姆老老是。我从那追，要么我带啊，马什么？门前带我。啊对，你叫到的。你哪能人才？เป็นตาเนอร์ยินใส่ย้อนจงเต็มจอดเชียวเดี๋ยวชมหนึ่งชิ้นเชียวยินน้องเต็มรู้ว่าก็เตียงเต็มก็เตียงปุรีน้าเป็นใส่ยินลินตามาจินนโมยก็โชว์ชิ้นเชียวชักปุ้นสีน้ำมันในร้อนเราก็ถ่ายในนอซื้อแต่จีโตชินจะวัวชูน้อยอย่าโมเตอนะใช่ไหมบอกไว้หรอกบอกฮะ一二八，明彩，哦叫，明彩那明彩，明彩那明彩，明彩到你，你才出来了。嗯，一，喂，你说啊？你上去啊？嗯。好听喽，他在做老表，做老的发图呀，你听呀。哦，做老的爹。一。一二八，现在那边菜，只能木就到小区吃啊。哈哈，哎呀，养个小狗啊。一二一二八，现在那边菜，只能木就到小区吃啊。
แล้วเราจะไปถ่ายนอซื้อผัดชีโตเชียวชุนหน่อยป้าหมูเตี้ยอ่ะกูเอ๋แล้วก็ไม่เอา喂你姐姐你们叫叫叫你拿这么多多切菜啊对呀我就一直打开了都你做这个包你不能弄呀做这么多的吗做这个糖做不一样做这个包这有机不能弄能好多切就好多的要看你那做这鸡也要做一上是吧还要你个算他的鸡啊个算鸡鸡ก็ส่วนเจ้าปลาดุ้งเจี๊ยปลาดุ้งเจี๊ยจะปลาดุ้งเจี๊ยตามมาเหมือนแบบปีจีนี่หรอเขาไปเจอเยอะไม่รู้เลยเชฟเลยแล้วเมื่อได้แทงเขาได้ที่ชกหัวโอ้แล้วก็เราเจ้าตัวน้องใช่แต่ว่าทอดชั่วว่าเล่นหัวหูล่ะหัวสลับจะนำมาได้ไม่รู้ตัวยังแต่อุจิเขาจะมาตายตกใจมันยังเชื่อกูตัวแค่เจ็ดเชสลูเพราะนั่นเฉยๆแล้วเลยใช่หรอเฉยๆเออโอ้สั่นเสียละโอ้แค่เจ็ดเชสเลยมอดตัวเพราะนั่นเราไปอยู่ที่ไรแล้วเราจะใช้จมูกจูนดาส่วนนะจะกระเตื้อปงเงียนเราปงซาโฟชิลาโฟชิลามาจากประเทศออสเตรเลียชิมว่าน่าท้อตัวนี้ชิมก็พูดไม่ได้เลยใช่ไหมล่ะเดี๋ยวปงเย่ปงต่อเขาปงเช่เขาจะปงต่อยปงเช่ไปปงละคอยมือยนได้จ่ายถึงแม่เขาหลังเมื่อจอนรู้ตัวก็ไปยนได้ปงจ่ายเลยหนึ่งยอดก็ต่อยอยู่ที่ปอดจะกุ้งเองจะได้อยู่ซื้อในจะปงแม่ก็เราเจ้าตัวน้าเดี๋ยวบอกว่าฮันตะกี้น้อยใช่ก็ยนได้เลยก็ถึงก็เลยยนได้ก็เจอที่ร้านเราผมขอมาทุกคนใช่ไหมตกลงได้กูจริงเจ้าเลยกูจริงก็ตกเจ้าหมอนะชิเจ้าตัวน้อยเหรอตัวตัวเต่ายังชิเจ้าตัวน้อยเจ้าตัวน้อยที่ชากุชิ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 ก็ใส่เจ้าของเขาของยังได้เออไม่เด็ดเดียวคนน่ะอาจารย์ของกูซื้อน้ำใหม่กูซื้อมอสจะชิโต้ทำนี่จ้ะมาชิ้นน้ำพวชิ้นน้ำกระแตชิ้นน้ำพวชิ้นน้ำกระแตชิ้นน้ำพวชิ้นน้ำกระแตชิ้นน้ำพวชิ้นน้ำกระเราจะมาโน่ดีเสียจ้าที่ชาวชิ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 ก็เลยมาตกคักก็เห็นเช่นแบบวุ้ยอยู่น้องไอ้ปอเลยยุ่งชิเขาอย่าใช่ไหมตัวชิฮันเดี๋ยวเขาซื้อชิฮันเดี๋ยวชิปอนถ้าเด็กเต้นน้องชิเขาปงเนี่ยปงเราให้ปงขอได้ปงเราไปนี่ชิวน้าช่วยต่อแล้วนะก็ไม่เคยได้กูก็ไม่อะก็ไม่อะเจอลูกก็หมดเจอลูกน้องเลยถ้าเชียร์ตกกูหมดก็ต้องหมดชุดมันก็หมดก็ใช่แต่เราเจอใช่ไหมเด็กคนนี้ก็หมดยุ่งเลยเด็กคนนี้ใช่หรอใช่ก็ยุ่งใจตัวก็จริงก็เต้อ
我们去吃个馍。这边那树啊，它树的，这那树叫什么？它还没太茂密着。那边这棵好棵好，一弄这它就来难。都搞懵了嘛，来太难，就长得都一懵。跟那讲了噻。那些欧洲包，做开做都那一拿了，都只有感觉哈，他们真正那那哈。这几个地方我也是。啊？其他干嘛？我打个电话，你如果要带上走嘛么？哎呀。我这好，我这带上。Saya kau kena naik. Kau nak jepe? Di mau tak jitu? No lah. So nak dia lah. Di jauh kai bot dia, kau kai ji. Toto e kau selu. Kau susu mah? Kau susu putih lu kau mah? Kau susu nama. Kau susu nama. Có mấy cái giải cái tập của nó cả tí ra chưa có đã chạy bốc cái tôi đi rồi tụi nó sẽ chót đâu à cái tôi đi rồi nè chưa cái tôi đi rồi tụi nó nè hôm nay mình ăn tụi nó dám ăn đâu rồi ăn nó chỉ ta bắt chị你那屋子被滴滴被那泡没着过，啥滴滴熬的多个？好，买一斤多少个？二十多个。那你一，俺那一斤多少？嗯。那被那说，这没碰见就变差死了。那姐，你让干干了？没错的，那该多暖呀。等下我给他。那那边那还玩儿，搞这些，这些好比怎么办着？嗯，不管叫啥子。哎，你找我干么？怕受伤。你不对，那是来没住手，你找了我妈妈，我干么？听他来啊。你去现在手机里了，我咋的？都抖，那是抖。我就爱吵麻烦。我这电脑有钱够，有钞票呢。他得吵些，哦。他那里的毛去了干啥？妈。来嘛。哇，就老子这么高大气。太起来了，就老老红了。我等下我挖去咯。哎，就是这边玩了。对。哦。这边真毛。真毛，真毛，我有，真毛。哦，有够。压多了，压多了，然后安排了多，加点。压多，多要，压多啊。收，我们找我们。我们去了。哎，我们靠近那边真毛的。老，走老我毛的，啥子？只毛就毛了嘛。我找。老我找。哎，那太难。好子。好，先讲那些。
ช่างอันที่ขอนะต่อเดี๋ยวแท่นังจะเป็นมันเป็นมันเฮ้ยกูอีมองมาแท่นังให้ไปจ่ายช้อนจ่อเนี่ยต้องไปเจ้าใหญ่ช้อนใหญ่มันตีปันสัวแต่มาไอ้บอกให้เธอช่วยอย่าจมจุ๊บเอ๊ะเราแท่นันโจ้ให้จงตุลแท้ช้อนแต่มาจอยเนี่ยพ่อจอยเนี่ยเราแท้เจี๋ยเราจีน่าใช้เลยจะจังยี่ก็จะเราแท้ชงแท้เจี๋ยอีตู่เอาตู่จีน่าเช้าใช้เจี๋ยใช่ไหมแท้ตาเจี๋ยมันน่าสูบไปปลุกเนาะแม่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 ลูกต่อเท่าไหร่จะอีลูกห้องมั้งลูกต่อไหนเอาต่อลูกช้าเรื่องหลังชิ้นสูงใหญ่โตเก่งชิ้นเจ้าแรงบ้าชิ้นโตตัวพลูผมจะมาดอเราไปจุดเราเผ็ดตั้งท้อเชื่อกูกูสาวตัวแข็งแต่ชิ้นกูตัวแข็งมันก็เจ็บดูว่าหายด้วยอ่ะมาตุ๊กเจโน่เลยเอาตุ๊กเดียวมันจะปัวมันจะปัวกูขังไรปอดจริงเลยมาไหมแล้วคอยให้ปุ๊กดีลูกก็เจ๊เจ๊ถ้าตัวเป็ดจะมองช่วยมินใช่นี่เอาลูกเจ๊หน่ะเขาเป็ดจะไหนยังแต่ตัวเจ๊เจ๊มาก็มาตุ๊กชี้ยุบแล้วต้องรบๆต้องต้องก็จะเปิดโต๊ะชิ้นโตโอ้ยมึงรบกับมึงได้เอ็มนี่เจ๋งนี่จะลุ้นเนี่ยให้นึกว่ามั้งยังที่ทำมึงจ้อยในอย่างยังอย่างยังไฮไลท์เกินจ้อนหนาเอ๊ะก็ดูเฉยกูก็โอ้ยโอ้ยใช่แล้วก็เท่าตั้งขาตัวมันไม่ได้ตัวเยอะทำไมได้ยิ่งไหลดิ้งยังตั้งเท่าไหร่ยังกระเตยอย่างนี้ยังฮ่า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 เด็กตัวเท่าเด็กจ้องแม่เด็กกูอ่ะนั่นจับตัวตุ๊กตาได้ไหมเด็กกูหายยังตัวก็หายยังเหลือตัวชิ้นขังตัวเจ๊เป้งตัวฮะมาใกล้มินใช่อ๋อหนูใช่อ๋อหนูเจ๊ก็คลิปตัวมูเจ๊เลยป้อนยังดิ้งเขาซึ่งดูไอ้หนูไอ้คนนี้เจ๊โยนเจ้าโย่我的背身在那乱七那边说，你都自己回家，你慢慢都快了，我哪个？还慢慢东西要，你那姐姐，你话我个哪里都写了，你真多。姐，别弄歪，我弄姐姐姐，啊，哎，那姐，这有老板，我背上，这古月啥了，你忙我。哈哈哈哈哈。还有等到问我要你一块，起码满当高多年。空气一冷啊，我一想到来一锅炖奶，白了我就来一拿。哈哈哈哈哈。来一锅炖奶呢？嗯。一冷，半冷。老公打巴东啊？巴东，嗯，打巴东。แล้วหาผมตอบคุณเฮียฮะแล้วที่นี่มึงเจ็ดจ้องเจ็ดจ้องเรียนด่าเรียนช่างด่าว่าเอ็นหาเอ็นอ่ะไอ้หมอหน้าหมอจ้ะโฉดที่รู้เนื้อจ้ะฉันหมอจะกูจะตัวตะเกียI'm done.